งฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป็นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านเมื่อเจ๊าทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เหมือนกั๋นทุกวันทุกวัน ตี้ท่านได้ฟังขณะนี้ เสียงออกจากจุดปฏิบัติก๋าน มูลนิธิบุญญาภรณ์วัดโสภณาราม อำเภอแม่ริม และเสียงจากก๋านถ่ายทอดสถานีวิทยุพระพุทธศาสนา วัดอินทขิล วัดสะดือเมือง ใต้ศาลากลางเก่า อนุสาวรีย์สามกษัตริย์ เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยปายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเตวะมนุสสานัง พุทโธภะคะวาติ สวากขาโตภะคะวะตาธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโนภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ขอความเจริญในธรรม และความสุขทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ลูกเต้าหลานเหลน วงศาคณาญาติ ผู้เจริญในศีลในธรรมทุกท่าน ขณะนี้ตุ๊ลุงได้มาปะมาปบกับปี้น้องท่านสาธุชน เช่นเคย เฮาจะได้นำกั๋นไหว้พระ เปื้อหื้อได้เป๋นสิริมงคลกับตั๋ว กับครอบครัว กับก๋านกับงาน ก๋านเดินต้าเดินตาง ทุกอย่าง เจียมตั๋วเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธภะคะวาติ สวากขาโตภะคะวะตาธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ต่อไปนี้ตุ๊ลุงจะได้บรรยายธรรมในทางพระพุทธศาสนา หื้อต้านตังหลายฟัง แล้วถ้าใผฟังตวยจดจ๋ำตวย จะเป๋นอันดียิ่ง ได้นำเอาธรรมในพุทธศาสนามาเสนอหื้อปี้น้องลูกหลานเหลนฟัง เพื่อจะได้นำไปประพฤติปฏิบัติ เปิ้นว่าเป๋นอริยทรัพย์ ทรัพย์ของพระอริยะเจ้า บ่บูด บ่เน่า บ่เสีย บ่สูญ บ่มีใผมาลักมาจกเอา มันอยู่ในตั๋วเฮานี้เอง ดังตี้ได้เสนอไปแล้ว ขอลืมแถมกำ กั๋วต้านตังหลายจะลืม ธรรมตี้มีบุญคุณกับคน คนใดได้นำธรรมอันนี้ไปปฏิบัติ จะมีบุญคุณกับเฮาเป๋นอย่างมาก บ่ต้องเป๋นลูกเป๋นหลาน เป๋นลูกศิษย์ลูกหา ขอหื้อปฏิบัติต๋ามหลักธรรมนี้นะ ธรรมตี้มีบุญคุณกับเฮานั้นก็คือ นึ่ง สติ ความระลึกได้ สอง สัมปชัญญะ ความฮู้ตั๋ว สองอย่างนี้ใจ๊เวลาเมื่อจะทำ จะพูด จะกึ๊ด ทำอันใดถ้าบ่มีสติควบคุม ทำบ่ถูก ต้องพิจารณาอย่างแน่นอน ใจ๊สติเสมอ แปลว่าความระลึกได้ เวลาจะทำ เวลาจะพูด ก็ใจ๊สติพูด อันใดสมควรพูด อันใดบ่สมควรพูด เวลาจะทำจะพูด และเวลาจะกึ๊ด อันใดดีกึ๊ด อันใดบ่ดีกึ๊ด คนเฮาส่วนมากนี่บ่มีสติ บ่มีสัมปชัญญะ บ่มีความระลึกได้ บ่มีความฮู้ตั๋ว จ้างกึ๊ดไปสิ่งตี้บ่เป๋นประโยชน์ อันใดเกียจๆ อันใดตี้บ่ดีบ่ดัก กึ๊ดไปหาสิ่งนั้น อันใดดีๆ บ่กึ๊ด ไปกึ๊ดแต่สิ่งตี้บ่ดี เพราะฉะนั้นคนเฮาจึงเครียด จึงโขด จึงบ่ม่วนอกบ่ม่วนใจ๋ อันใดตี้มันบ่เป๋นประโยชน์ อย่าไปกึ๊ดมัน อันใดเป๋นประโยชน์ก็กึ๊ดอันนั้น นี่เรียกว่าสติกับสัมปชัญญะ ใจ๊เวลาจะทำจะพูดจะกึ๊ด มีบุญคุณกับคน เรียกว่าอุปการะ สอง ตี้ตุ๊ลุงเสนอไปว่า ธรรมตี้เป๋นโลกบาล คือคุ้มครองโลกอยู่ตึงวันตึงวันนี้มีสองอย่าง คือหิริ ความละอาแก่ใจ๋ สอง โอตตัปปะ ความเกรงกั๋ว ธรรมสองอย่างนี้เป๋นธรรมตี้ทำหื้อคนเป๋นเตวดา อันใดตี้มันบ่ดี มีความละอาใจ๋ จะเยียะไปก็อา ละอาใจ๋ ละอาใจ๋ตั๋วเก่านะ คนเฮาส่วนมากจะเล่าขวัญเปิ้นนี่บ่มีความละอาตั๋วเก่า ตั๋วเก่าก็ขี้เต็มเตียวเหมือนกั๋น แล้วไปว่าหื้อเปิ้น หมู่นี้เป๋นต้น หิริ ความละอาแก่ใจ๋ โอตตัปปะ ความเกรงกั๋ว กั๋วไว้หั้นก่อนเต๊อะ กั๋วเปิ้นเล่าหัว กั๋วเปิ้นติเปิ้นเตียน กั๋วเปิ้นเอาไปใส่คอกใส่ขัง ละอาแก่ใจ๋ เปิ้นก็มีตี๋น เฮาก็มีตี๋น เปิ้นก็มีมือ เฮาก็มีมือ เปิ้นเยียะ เฮาบ่เยียะ ไปเซาะลักเซาะจกเปิ้น หมู่เนี้ยคือบ่มีความละอาแก่ใจ๋ ก็เลยทำหื้อคนเป๋นคนชั่วไปได้ คนติดคอกกั๋นบ่เบอะบ่เบอ ก็เพราะเหตุนี้ กิ๋นเหล้าเมาเหล้าบ่ละอาแก่ใจ๋ ใผจะว่าหยังจ้างใผ ก็เลยกิ๋นไปทำไป ก็เบื้องต้นหาจัดดี ป๋ายมาก็เป๋นคนบ่ดีไปได้ เพราะว่าบ่มีหิริกับโอตตัปปะ ความละอาแก่ใจ๋ และบ่มีความเกรงกั๋ว ต่อมาได้เอาธรรมตี้ว่า ธรรมมันทำหื้อคนงาม คนใดใค่เป๋นคนงามมีสองอย่าง ขันติกับโสรัจจะ ความอดทนกับความสงบเสงี่ยม บ่สะโฮกสะฮาก มารยาทดี เรียบร้อย มีความอดทน เข้าหาใผ เข้าหาใผตี้ไหน อู้กับใผตี้ไหน เป๋นยะเป๋นอย่างไว้ อันนี้เรียกว่าขันติ ความอดทน โสระจะ ความเสงี่ยม บุคคลหาได้ยากสองอย่าง บุพการี บุคคลผู้อุปการะก่อน สอง กตัญญูกตเวที บุคคลผู้รู้อุปการะแล้ว และตอบแทน อันนี้พระพุทธเจ้าในพุทธศาสนาบอกว่าเป๋นธรรมอันสูงส่ง คนตี้ได้ฮับมีอุปการะกับเฮา แล้วเฮาไปตอบแทนนี่เป๋นเรื่องยาก คนใดฮู้จักบุญคุณคน คนนั้นเป๋นคนดี มีพุทธภาษิตรับรองไว้ว่า นิมิตตังสาธุรูปานัง กตัญญูกตเวทิตา บุคคลผู้รู้จักบุญคุณของท่าน และตอบแทนบุญคุณของท่าน เป๋นคนดี บุคคลผู้ได้ฮับอุปการะและบ่ตอบแทน บุคคลคนนั้นบ่เป๋นคนดี บ่ว่าจะเป๋นคน แม้แต่ว่าดินน้ำไฟลม ตี้หื้อเฮาตึงวันตึงวันเนี่ย ก็มีบุญคุณกับเฮา ไฟก็มีบุญคุณ ลมก็มีบุญคุณ ถ้าในโลกนี้ขาดลมหายใจ๋แล้ว คนก็อยู่บ่ได้ สิงสารสัตว์ ต้นไม้ต้นตอกก็อยู่บ่ได้ ระเบิดนิวเคลียร์ตี้เขาว่าน่ะ ระเบิดนี่รุนแรง ปรมาณูกับนิวเคลียร์ ปรมาณูนี่บ่เต้าใด นิวเคลียร์เนี่ย มันจะไปไหม้อากาศหมด เมื่อประเทศใดระเบิดนิวเคลียร์นี่ออกมา อากาศบ่มีหายใจ๋ เมื่ออั้นคนต๋ายหมด เฮาอยู่ตึงวันตึงวันนี้ เฮาเป๋นหนี้บุญคุณของลมตี้หายใจ๋เข้าหายใจ๋ออก แล้วบ่ได้ทำอะหยัง บุญคุณหื้อหยังเกิดประโยชน์แก่โลก แก่บ้านแก่เมือง หายใจ๋เข้าหายใจ๋ออก เอาขว้างอยู่บ่ดายบ่ดาย เกิดมาตึงเจ้นตึงจาติ เพราะฉะนั้นสิ่งเหล่านี้เป๋นเรื่องหาได้ยาก ส่วนมากคนเฮาบ่กึ๊ดหา แต่ว่าลมเนี่ยเป๋นผู้มีบุญคุณกับเฮา เฮาบ่กึ๊ดหา ตี้ตุ๊ลุงนำมาอู้ได้ก็เพราะว่ามีประสบการณ์มาแล้ว เข้าไปอยู่โรงพยาบาล ถ้าใจ๊ออกซิเจนจ้วยหายใจ๋นี่ เปิ้นจะคิดเอาชั่วโมงละ 50 บาท ถ้าลมหายใจ๋บ่ดายบ่ดายนี่ เนี่ยต้องเสียเงินเสียทอง เฮาหายใจ๋ขว้างตึงวันตึงวันนี่ เฮาบ่ได้ทำประโยชน์หยัง มันเสียประโยชน์ ตุ๊ลุงจึงกู้เจ๊ากู้เจ๊าเนี่ย อดสาลุกเจ๊า มันคนเฒ่ามันก็ตึงนอนบ่ได้แล้ว มันขบปวดปวดปวด ลุกเจ๊ามานั่งอู้กับปี้กับน้องตังหลาย เปื้อเป๋นลม เป๋นหนี้ลมหายใจ๋เนี่ย หายใจ๋เข้าหายใจ๋ออก หื้อมันเป๋นประโยชน์ มีสาระ มีประโยชน์ ทำบุญคุณหื้อแก่แผ่นดิน แผ่นดินตี้เฮาอยู่อาศัยนี่ ลมตี้เฮาอาศัยนี่ ไฟต่างๆ ไฟตี้เผาอาหารหื้อย่อย เฮาเป๋นหนี้บุญคุณเขาหมด ป้อก็ดี แม่ก็ดี หื้อกู้อย่าง หื้อตี๋น หื้อมือ หื้อหู หื้อต๋า ต๋าแก่นนึ่ง เสี้ยงเป๋นหลายหมื่น ถ้ามันเจ็บมันปวด บ่เจื้อลองผ่อเต๊อะ เขี้ยวซี่นึ่งก็เสี้ยงเป๋นหมื่นเป๋นหมื่น เต็มปากเฮานี่ป้อแม่เป๋นคนหื้อเฮามา ลิ้นตี้สัมผัสกับรสนี่ป้อแม่เป๋นคนหื้อเฮามา เพราะฉะนั้นป้อแม่มีบุญคุณกับลูกอย่างล้นเหลือ ใผด่าป้อด่าแม่ได้นี่แสดงว่าเป๋นคนตี้หาได้ยาก บ่มีในโลก บางคนป้อแม่บ่ได้เลี้ยง เมื่อลูนมาได้เลี้ยงป้อเลี้ยงแม่ บางคนบ่ได้เลี้ยงป้อเลี้ยงแม่ ไปเลี้ยงคนอื่นแตนป้อแตนแม่ ตี้มันจะตอบแทนบุญคุณระหว่างป้อกับลูก แม่กับลูก มันบ่ใค่มี เปิ้นจึงว่าบุคคลหาได้ยากสองอย่าง เพราะฉะนั้นเมื่อเฮาฮู้ธรรมได้ยินธรรมนี้แล้ว เฮาจะได้ตอบแทนบุญคุณของป้อของแม่ เอาฝากไว้หื้อปี้น้องตังหลายได้พิจารณา ต่อนี้จะได้นำกำขึ้นแถมหมวดตี้สามว่า แก้วในโลกเนี่ยมีอยู่สามดวง เรียกว่ารัตนะ แปลว่าแก้วมีสามอย่าง มีพระพุทธเจ้า มีพระธรรม มีพระสงฆ์ คนเฮาถ้ามาวัดเปิ้นว่ามาข่วงแก้วตังสาม ข่วงแก้วตังสามจะมีในวัด มีพระพุทธรูป มีพระธรรม มีพระสงฆ์อยู่วัด ข่วงแก้วตังสาม ในข่วงแก้วตังสามเนี่ยเปิ้นจะเคารพคารวะ คนโบราณเปิ้นเกิบเปิ้นก็บ่สูบเข้าในวัด หมวกเปิ้นก็บ่สูบเข้า นุ่งน้อยห่มน้อยเข้าวัดเข้าวาเปิ้นก็บ่เยียะ มีมารยาท มีสัมมาคารวะ พระพุทธเจ้าคือใผ เปิ้นบอกว่า ท่านผู้สอนให้ชุมชนประพฤติชอบด้วยกายวาจาใจ ตามพระธรรมวินัย อันนี้เรียกว่าพระพุทธศาสนา จื้อพระพุทธเจ้า บ่กึ๊ดเอาหยัง สอนแล้วบ่กึ๊ดเอาเป๋นเงินเดือนเงินดาวเงินเทอมหยังสักอย่าง สอนหื้อฮู้ เนี่ยพระพุทธเจ้าเรียกว่าแก้วดวงนึ่ง สอง พระธรรมวินัย คือคำสั่งสอนของท่าน คือคำสั่งสอนของพระพุทธเจ้าเรียกว่าพระธรรม สาม หมู่ชนที่ฟังคำสอนของท่านแล้ว ปฏิบัติตามพระวินัย ชื่อพระสงฆ์ ฟังดีๆ นะ หมู่ชนตี้ฟังกำสั่งสอนของท่านแล้วปฏิบัติชอบต๋ามพระธรรมวินัยเรียกพระสงฆ์ อันนี้เรียกว่าแก้วตังสามดวง พระพุทธ พระธรรม พระสงฆ์ บึ้นถ้ามีเวลาตุ๊ลุงจะถามว่ารัตนะคืออะหยัง มีกี่อย่าง รัตนะแปลว่าแก้ว มีกี่อย่าง มีสาม นึ่ง พระพุทธ สอง พระธรรม สาม พระสงฆ์ บึ้นถ้ามีโอกาสตุ๊ลุงจะถาม ปากั๋นตอบตุ๊ลุง บ่าเดี่ยวนี้จะได้เอากำโบราณ เปิ้นสอนดีนะ ตุ๊ลุงตึงฟังแล้วเข้าใจ๋แล้วก็เอามาเผยแพร่หื้อแก่ปี้แก่น้องตังหลายฟัง เปิ้นบอกว่าอย่างอี้ เอายาเข้าเบ้า เอาเจ้าเข้าเมือง เอายาเข้าเบ้า เอาเจ้าเข้าเมือง คนตี้สูบยาฝิ่น เอาเข้าเบ้านี่บ่ใจ้ว่าเอายัดอย่างหมู่ยาแล้วสูบ บ่ใจ้ จะต้องแป๋งต้องไปมันดีๆ เอาเจ้าเข้าเมืองก็อย่างเดียวกั๋น บ่ใจ้ว่านับได้นับเอาเข้ามา มันยาก มันยาก เมื่อเฮาเป๋นไพร่เป๋นคนธรรมดา ก็บ่ถ้าไปกึ๊ดสูงกึ๊ดหยังล้ำไป อยู่อย่างธรรมดาธรรมดาของเฮาเนี่ย คือเปิ้นสอนว่า เอายาเข้าเบ้า เอาเจ้าเข้าเมืองนี่มันยาก คือหมายความว่าสอนหื้อคนว่า อันใดตี้บ่เหมาะสมกับยศถาบรรดาศักดิ์ของเฮา อย่าไปเยียะ อย่าไปทำ มันจะต้องหมด ต้องเปลือง ต้องเสี้ยงเงินเสี้ยงทอง เสียเงินเสียทองนัก ใจ๊ของมันแปง ซื้อของแปงมาใจ๊ ถ้ามันแตกมันหายไป เฮาเสียเงินเสียทองนัก อย่าไปใจ๊ของแปงล้ำไป เพราะเฮามีเงินน้อย อาจจะต้องดาวน์หื้อเปิ้น แล้วก็เสียเป๋นเดือนเป๋นเดือนแถม พอดาวน์เสร็จ เสียเป๋นเดือนเป๋นเดือนเสร็จ หมดแล้ว ของเสียละ เนี่ยกึ๊ดใหญ่ล้ำไป ของมือสองตึงปะเลอะปะเต๋อ เฮาซื้อของมือสองได้หลายอัน เฮาซื้อของแปงอันเดียว เฮาไปซื้อของมือสองได้สองสามอัน บ่กี่วันเนี่ย ลูกหลานเนี่ยไปซื้อเกิบ ซื้อเกิบมือสอง เกิบเอาสุบตี๋นว่าเกิบมือสอง แทนตี้จะซื้อเกิบใหม่ๆ ได้กู้เดียว ไปซื้อเกิบมือสองได้สองสามกู้ เพราะว่ามันถูก เฮาไปซื้ออันใหม่ๆ กับอันเก่าๆ ก็ มันว่าก็บ่เก่าเต้าใดอะ เอาใจ๊แล้วนักล้ำไป หมู่รวยๆ นะ สุบสักเตื้อสองเตื้อมันก็ก้ายละ เอามาใจ๊ได้อยู่ สุบอย่างเดียวกั๋น ใจ๊ของถูกๆ อย่าไปใจ๊ของแปง โบราณเปิ้นว่ากิ๋นหื้อได้กิ๋นเหมือนเปิ้น อย่าไปกิ๋นเหมือนเปิ้น หื้อได้กิ๋นเหมือนเปิ้น อย่าไปกิ๋นเหมือนเปิ้น คือหมายความว่าเปิ้นใจ๊ของแปง เฮาก็ใจ๊ของถูก เสื้อเดี่ยวราคาเปิ้นเป๋น 5,000 6,000 เฮาซื้อ 200 300 เฮาก็ได้นุ่งอย่างเดียวกั๋น กำนี้เปิ้นแป๋งมาไว้ว่า เอายาเข้าเบ้า เอาเจ้าเข้าเมืองนี่ แป๋งมาไว้ว่า อย่าไปมักใหญ่ใหญ่ใฝ่สูง จะไปใจ๊ของอวย จะไปใจ๊ของแปง ได้ใจ๊เหมือนกั๋นนะ แต่อย่าไปใจ๊ของแปงเหมือนเปิ้น กิ๋นข้าวมันก็ตึงตึกต๊องหั้นน่ะ เตียวกิ๋นก็ตึงตึกต๊องหั้นน่ะ อยู่บ้านเฮากิ๋นตึงลูกตึงเมียก็ตึกต๊องหั้นน่ะ บ่กิ๋น ไปกิ๋นในบาร์ในคลับในเหล้าปู๊น น้ำก็ได้ซื้อกิ๋น แปงเหลือในบ้านเฮากิ๋นก่อน เปิ้นขายน้ำขวดต๋ามบ้านต๋ามจอง ขวดบ่กี่สตางค์ ไปซื้อในตี้อย่างอั้นมันแปงเพิ่มไปแถมสองสามเต้า สมมุติว่าบ้านเฮาขวด 10 บาท ตางปู๊นนี่ 30 บาทละ สามเต้าก่อน 40 บาทตั๊ว มันเปลืองของตั๋วเก่า มันค่ำตั๋วเก่า มันเขตั๋วเก่า เพราะฉะนั้นหื้อแยงผ่อ แยงผ่อ บ่าเดี่ยวนี้อะหยังมันก็เป๋นเงินเป๋นทองหมด น้ำก็ได้ซื้อกิ๋น เข้าถ่ายในห้องน้ำก็ต้องซื้อน้ำ เสี้ยงน้ำประปา เสี้ยงไปหั้นแล้ว ถ้าป่วยมาลมหายใจ๋ก็ต้องซื้อ อย่างตี้นำเสนอไปนั้น หื้อเป๋นคนประหยัด บ่ใจ้ขี้จิ๊ก็บ่ใจ้ หื้อเป๋นคนประหยัด จะไปหาญซื้อของแปง มันเดือดร้อนตั๋วเก่า มันบ่ได้เดือดร้อนใผ ธรรมในตางศาสนานี่เปิ้นสอนกั๋นอย่างอี้ นุ่งผ้านุ่งครัวก็อย่างเดียวกั๋น ตุ๊เจ้านุ่งก้าผ้าเหลือง ตุ๊ลุงนุ่งก้าผ้าเหลืองตั้งแต่เมื่อเป๋นเณรมาแล้ว อายุ 15 มาแล้ว เต้าบ่าเดี่ยวก็อยู่ได้ตวยเขาอยู่ บางคนใจ๊ของแปงๆ ของมีก้ามีสิน มันบ่เหลือกั๋นเต้าใด เพราะตัณหา คือความอยากของเฮานะ เพราะความใค่อวด หื้อผิดจาวบ้านนะ มันก็ปกปิดอวัยวะอย่างเดียวกั๋น ใจ๊ของมอกปอฮ้ายปอดีนี่ ถูกล้ำก็บ่ดี ของมอกปานก๋างเนี่ย ถูกล้ำก็ใจ๊บ่ได้เมิน ใจ๊ของแปงนั้นไปมันค่ำตั๋วเก่า มันเขตั๋วเก่า รถมีอยู่กั๋นละ บ่ปอเตื้อ ไปดาวน์มาแถมกั๋นนี่ บ่ฮู้ว่าจะหมดหนี้หมดสินเปิ้นเมื่อใด ตลอดจีวิตต้องใจ๊หนี้ใจ๊สินเปิ้นตลอดเวลา ไปยืมเงินนอกระบบแถมซ้ำฮ้าย ร้อยละ 10 ร้อยละ 20 ต่อเดือน จะไปหารจะไปก้า มันเข้าทำนองตี้เอายาเข้าเบ้า เอาเจ้าเข้าเมือง ตั๋วมีก๋ำลังน้อย อย่าไปหารเอาเจ้าบ้านเจ้าเมืองเข้าบ้านเข้าเมือง มันเสี้ยงเงินเสี้ยงทอง แต่ละวัดแต่ละวัดนี่ตี้เจิญเสด็จมาตัดลูกนิมิตพ่อง มายกจ้อฟ้าพ่องนี่ โอ้ เมีย ต้นบ่าป๊าว ต้นบ่าม่วง ต้นลำไย อยู่หั้นดีๆ ตัดหมด เปื้อบ่หื้อมันขวางหูขวางต๋าคนอื่น โอ้ หลายรายละ มันเดือดร้อน อุปมาเหมือนกับคนเฮาใจ๊ของแปง ใจ๊ของสูง ใจ๊ของมีคน มียี่ห้อ อันเนี้ย ปี้น้องตังหลาย ตุ๊ลุงหันความบกพร่องของปี้น้องศิษย์สาจาวบ้าน เนี่ยจะได้จ้วยกั๋นประหยัด จ้วยกั๋นหื้อมันเศรษฐกิจมันดีขึ้นในครอบครัว ความจริงบ้านเฮาเมืองเฮานี่มันดีแล้วนะ ถ้าเฮาไปหันบ้านอื่นเมืองอื่นเต๊อะ คนต่างชาติยังบุ่นเข้ามาทำงานบ้านเฮา มาเป๋นดีมีห้าง ทำงานวัน 120 130 150 เก็บเงินเอาไปส่งบ้าน ไปซื้อตี้ ซื้อบ้าน ซื้อจองก็มี บ้านเฮานี่บ่มีโอกาส วัน 150 กว่าดาม วัน 200 ก็ต๋าม บ่มีโอกาสได้ซื้อตี้ซื้อตาง แป๋งบ้านแป๋งจอง คนต่างประเทศเปิ้นมาทำงานบ้านเฮา มีเงินเหลือ เอาไปซื้อตี้ซื้อแดนไว้ ปิ๊กมาแถม มาทำงานบ้านเฮาแถม บ่กั้นบ่อยากหยัง บ้านไหนเมืองไหนเฮาก็บ่ต้องอู้ตี้เนี้ย มันเป๋นตี้สาธารณะ จะว่าลูกแควนเปิ้น เฮาก็ฮู้อยู่ แต่ทำไมคนบ้านเฮาเนี่ยทำงานเต้าเปิ้นบ่มีเงินใจ๊ ก็เพราะว่าเอายาเข้าเบ้า เอาเจ้าเข้าเมืองน่ะ กิ๋นง่ายใจ๊อ่วยล้ำไป เกินล้ำไป เกินตั๋วล้ำไป แข่งกั๋นเคือกกั๋น บ่ตันสมัย บ่ตันยุค อะหยังวะ หมดรุ่น อะหยังหมู่เนี้ย ว่าหื้อกั๋น กำปากคนเฮาบ่ดายลูก ว่าหื้อกั๋น ความจริงมันบ่มีปัญหา ถ้าเฮาจะใจ๊อย่างใดก็ได้ ตุ๊เจ้าอย่าขูดหัวขูดเกี้ยว อันนุ่งผ้าเหลืองเต๊าต๋ายก็บ่เป๋นหยัง บ่มีใผว่าหยัง คนเฮาก็อย่างเดียวกั๋น อันใดตี้มันแปงๆ ไปใจ๊ ของบ่ดีบ่ดัก ของแสลง บุหรี่ซอง 20 บาท 30 40 บาท ซื้อมาสูบ สูบแล้วก็ยังบ่ปอเป๋นโรคภัยไข้เจ็บมาสู่ตั๋วแถม ถุงลมโป่ง โรคปอด ยอมหื้อมัน ยกมือหื้อมัน ไหว้มัน เอายาเข้าเบ้า เอาเจ้าเข้าเมือง เวลามันป่วยมาแล้วจะฮู้สึกตั๋ว เหล้าแปงแล้วบ่แปงเตื้อ ซื้อกิ๋น เอามาสู่กั๋นกิ๋น หมดเงิน หมดทอง บ่ได้คำนึง อันเนี้ยเอายาเข้าเบ้า เอาเจ้าเข้าเมือง หมดเงินแล้วก็หมดละ จีวิตคนเฮาบ่ใจ้อยู่เต้าอี้ จะอยู่ต่อไปแถมนักหนาปาป้าน เพราะฉะนั้นขอหื้อลูกหื้อหลานตังหลาย ได้ขี้จิพ่อง ได้ประหยัดพ่อง อย่าไปใจ๊จ่ายสุรุ่ยสุร่าย เจื้อธรรมะธัมโมเต๊อะ ถ้าปฏิบัติต๋ามธรรมนี่มันตึงบ่ผิดแล้ว เดินทางตี้ถูกต้อง เถิงมันจะเมินเถิง 2500 กว่าปี๋ก็ยังตันสมัยอยู่ ธรรมหมู่นี้ ไปผ่อตี้เปิ้นประหยัด เปิ้นขี้จิ แล้วเฮาจะได้ปากั๋นมาปะใส่ น้ำธรรมกำสอนในตางพระพุทธศาสนา ตี้ตุ๊ลุงนำมาเสนอ เปื้อใค่หื้อบ้านเฮาเข้มแข็ง ด้วยก๋านเอาคุณธรรมมาใจ๊ เพราะว่าธรรมะนี้เป๋นอาหารตางใจ๋ เป๋นยาโรคตางใจ๋ เพราะว่ากู้สิ่งกู้อย่างมารวมตี้ใจ๋ ถ้าใจ๋เฮาสู้ ก๋ายเฮาก็สู้ ปากเฮาก็สู้ ถ้าใจ๋เฮาบ่สู้ ก๋ายก็บ่สู้ ปากก็บ่สู้ จะอู้ก็อยู่ตี้ใจ๋ จะบ่อู้ก็อยู่ตี้ใจ๋ จะด่าอยู่ตี้ใจ๋ บังคับหื้อด่า จะอู้ม่วนจ๋าหวานก็อยู่ตี้ใจ๋ ถูกต้องอักขระพยัญชนะก็อยู่ตี้ใจ๋ เพราะฉะนั้นโบราณเปิ้นจึงว่า ใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน สำเร็จอยู่ตี้ใจ๋ บ่สำเร็จอยู่ตี้ใจ๋ ก๋านตี้เอาธรรมะมาเสนอหื้อปี้น้องตังหลายฟัง เปื้อจะหื้อใจ๋ของเฮานี้สะอาด หมดจด ผ่องใส บ่โลภเอาของเปิ้น บ่ขี้โขด บ่ขี้เกียจ บ่หลงงมงาย บ่เจื้อง่าย แล้วก็บ่วิตก บ่วิจารณ์อย่างใผ บัดนี้ตุ๊ลุงจะลืม เมื่อลืมแล้วจะถามหื้อปี้น้องตังหลายฟังว่า ธรรมตี้มีบุญคุณกับคนนั้นมีอยู่สองอย่าง จะลืมอย่างเอี้ยตึงวันตึงวัน เปื้อหื้อป้อแม่ปี้น้องได้มีความเข้าใจ๋ เพราะว่าคนเฮาก็มีจิตมีใจ๋ สิงสาราสัตว์มันก็มีจิตมีใจ๋อย่างคนเฮา แต่คนเฮานี้มีก้าตี้คุณธรรม สิงสาราสัตว์มีก้าตี้มีเนื้อเนื้อหนัง มีร่างก๋าย ตั๋วใหญ่เต้าใด หนักเต้าใดก็มีราคาเต้าอั้น คนเฮานี้บางคนใหญ่บ่ดาย ตุ้ยบ่ดาย บ่มีก้าบ่มีศีลก็มี เพราะฉะนั้น คนใดถ้าใค่หื้อมีก้ามีศีล บ่ต้องตุ้ยต้องใหญ่ต้องล่ำ ขอหื้อมีคุณธรรม คุณธรรมตี้จะทำหื้อคนเฮามีก้านั้น ตี้ว่ามีบุญคุณกับคนนั้น ก็คือ หิริกับโอตตัปปะ ความละอาแก่ใจ๋ จะด่าป้อด่าแม่ก็ละอา เปิ้นเลี้ยงเอาจ๋นใหญ่ปอป่านนี้มาด่าเปิ้น จะลักเอาของเปิ้นก็ละอาแก่ใจ๋ กั๋วขายหน้าขายต๋า เลยบ่กล้าทำบาปทำกรรม จึงมีบุญคุณกับคน คนตี้ทำอะหยังลงไปในตางตี้บ่ดีบ่ดัก ก็คือบ่มีความละอาแก่ใจ๋ บ่กั๋วถูกโต้ษถูกต๋า ล่าบ่ล่าลูกตั๋วเก่าก็ข่มขืน เงินเมียตั๋วเก่าก็ลัก เงินถงเดียวกั๋นแล้ว ลักเงินเมียไปเล่นไพ่ เล่นไฮโล ไปกิ๋นเหล้ากิ๋นยาก็มี คือบ่มีความละอานั่นเอง เนี่ย ตุ๊ลุงจึงนำมาเสนอ ถ้าเฮาจะเยียะหยัง อายหื้อเปิ้นละอาใจ๋ แล้วก็กั๋ว บ่ใจ้กั๋วเมีย กั๋วลูก กั๋วบุก กั๋วตี๋ บ่ใจ้ คือกั๋วถูกวิพากษ์วิจารณ์ กั๋วจาวบ้านฮู้ แล้วจะขายหน้าขายต๋าตั๋วเก่า บ่มีใผเคารพนับถือ พระเณรเถรเจ้าตี้กล้าทำความชั่ว จ๋นลงหน้าหนังสือพิมพ์ ก็เพราะบ่มีความอาย บ่มีความกั๋ว ดังนี้เป๋นต้น เยียะก๋านในสถานตี้ของเปิ้น ยังบ่ปอลักเอาของเปิ้นมาแถม เปิ้นก็หื้อเงินเดือนก้าจ้างแล้ว ยังบ่ปอลักเอาของเปิ้นมาแถม อันเนี้ยบ่มีความละอา บ่มีความกั๋ว ขอหื้อปี้น้องตังหลายตี้ฟังรายก๋านวันนี้ ธรรมะกับประชาชน หรือตุ๊ลุงพบกับป้อออกแม่ออกเนี่ย หื้อละอาแก่ใจ๋ จะว่าหยังลงไป จะทำหยังลงไป จะกึ๊ดหยังลงไป หื้อมีความละอาใจ๋ ตี้ตุ๊ลุงนำมาเสนอ วันพูกก็จะนำมาเสนออย่างเดียวกั๋นเนี่ย สอง ธรรมตี้คุ้มครองโลกอยู่ ตึงวันตึงวันนี้ หิริกับโอตตัปปะ หมายความมีความละอา มีความเก๋งกั๋ว ธรรมตี้มีบุญคุณกับคนนั้นก็คือ ข้อแรกนั้นคือสติ ความระลึกได้ โอตตัปปะ ความเก๋งกั๋ว สติคือความระลึกได้ โอตตัปปะ ความเก๋งกั๋ว สติใจ๊เวลาจะทำ จะพูด จะกึ๊ด ทำอะไรก็หื้อมีสติคุ้มครอง กึ๊ดอะไรก็หื้อมี ระลึกได้ตลอดเวลา จะพูด จะทำ จะพูด จะกึ๊ดอะไรก็หื้อมีสติ สอง ตี้คุ้มครองโลกอยู่ตึงวันตึงวันนี้ก็คือหิริกับโอตตัปปะ ความละอาย ความเกรงกั๋ว จะทำอะหยังก็ละอาหน้าละอาต๋าตั๋วเก่า บ่ใจ้อายหื้อคนอื่น คือละอาตั๋วเก่า คนตี้ทำความชั่วได้ ก็เพราะเหตุว่าจุคนอื่นเอาตั๋วรอดไปวันๆ ความจริงก๋านจุคนอื่นนี่ก็คือก๋านจุตั๋วเก่านั่นเอง ปาหื้อตั๋วเก่าได้ใจ๋ อยู่ง่ายกิ๋นง่าย บ่สมบุกสมบัน อนาคตไปหน้าก็คือก๋านจุตั๋วเก่า วอกใส่ตั๋วเก่า จะใดก็ต๋ามเต๊อะ วอกใส่คนอื่นก็คือวอกใส่ตั๋วเก่า เพราะบ่มีคุณธรรมนั่นเอง เพราะฉะนั้น อันตี้คุ้มครองโลกตึงวันนี้ก็คือธรรมหิริกับโอตตัปปะ ถ้าใผมีธรรมสองอย่างเนี้ย จะบ่กล้าทำบาป จะบ่กล้าทำความชั่ว มันปกครองโลกอยู่ได้ คนตี้บ่ทำความชั่วตึงวันตึงวันนี้ก็เพราะมีหิริ ก็มีโอตตัปปะ ความเกรงกั๋วก็ทำ ความเกรงกั๋ว ความละอาแก่ใจ๋ คนตี้อยู่นักตึงวันตึงวันก็เพราะมีธรรมสองอย่าง คนชั่วมีน้อย แต่ว่ามีก๋ำลังแรง เพราะบ่อาศัยหิริกับโอตตัปปะ ข้อต่อไปนั้น ธรรมอันทำหื้อคนงาม มีอยู่สองอย่าง นึ่ง ขันติ คือความอดทน สอง โสรัจจะ คือความเสงี่ยม คนตี้มีหน้าต๋างาม แต่บ่มีหิริ บ่มีโอตตัปปะ ก็จื้อว่าเป๋นคนงามบ่ได้ งามร่างก๋ายนี่มันงามชั่วครั้งชั่วคราว เมื่อเฮาหนุ่มเฮาก๋ำ ปอเข้า 30 40 ไปแล้ว ความงามมันก็เจือจาง มันก็หายไป เพราะฉะนั้น งามน้ำใจ๋นี่ มันงามเมิน งามต่อเต้าเฒ่าต๋าย ต๋ายไปแล้ว คนก็ยังอวดยังอ้างอยู่ คือมีความอดทนและมีความเกรงกลัว ความอดทนและความสงบเสงี่ยม และแถมอันนึ่ง อันตี้สี่ ตี้ตุ๊ลุงนำมาเสนอก่อนๆ มาว่าบุคคลหาได้ยาก คือบุพการีกับกตัญญูกตเวที ป้อเลี้ยงมา แม่เลี้ยงมา บ่ได้เลี้ยงป้อเลี้ยงแม่ก็มี บางทีป้อแม่บ่ได้เลี้ยง ปิ๊กมาเลี้ยงป้อเลี้ยงแม่ก็ดี มันบ่เสมอกั๋น อันเนี้ยหาได้ยาก ในวิถีของพุทธศาสนาเนี่ย ในโลกนี้มีแก้วอยู่สามดวง คือพระพุทธกับพระธรรมพระสงฆ์ พระพุทธเจ้านี้จะได้จื้อว่าแก้ว เพราะว่าได้สอนหื้อชุมชนประพฤติด้วยชอบ ด้วยก๋าย ด้วยวาจ๋า ใจ๋ต๋ามพระธรรมวินัย บ่หื้อทำบาปทำชั่ว อันนี้เรียกว่าพระพุทธเจ้า ต๋นใดถ้าหวังผลประโยชน์อยู่ อันนั้นบ่ใจ้พระพุทธเจ้า ต๋นใดถ้าได้แล้ว ฮู้แล้ว เอาไปสอนคนอื่นโดยบ่หวังผลประโยชน์ อันนั้นจื้อว่าพุทธเจ้า เฮียนคาถาอาคมมีขันตั้ง เฮียนเยียะหยังก็มีขันตั้ง อันนั้นบ่ใจ้พระพุทธเจ้า พระพุทธเจ้าจริงๆ แต๊ เปิ้นจะบ่หวังผลประโยชน์ ประโยชน์ตี้เปิ้นหวังนั้นก็คือต้องก๋านหื้อคนฮู้ และปฏิบัติต๋ามหลักธรรมวินัยนั้น และอยู่อย่างมีความสุขเต้าอั้น สอง พระธรรมวินัยเป๋นกำสั่งสอน จื้อว่าพระธรรม กำสั่งสอนของพระพุทธเจ้า จื้อว่าพระธรรม อันใดถ้าสอนไปตางตี้บ่ดีบ่ดัก อันนั้นบ่ใจ้กำสอนของพระพุทธเจ้า สอนหื้อปากั๋นอดข้าว บ่กิ๋นข้าว บ่กิ๋นน้ำ สอนหื้อปากั๋นรื่นเริงหรรษา อันนั้นบ่ใจ้กำสอนพุทธเจ้า พระพุทธเจ้าจะสอนเป๋นกำสอนพุทธเจ้าว่าหื้อปฏิบัติดีปฏิบัติชอบ สาม พระหมู่ชนผู้ปฏิบัติแล้ว หันว่าดีแล้ว เอาไปสอนหื้อคนอื่น อันนี้เรียกว่าพระสงฆ์ แก้วสามดวง วันนี้จะเสนอกำตี้ว่า คุณของแก้วสามอย่างมีจาใดพ่อง เฮาถึงว่าแก้ว เพราะว่าเป๋นจาใดถึงว่าแก้ว เพราะมีคุณอย่างนี้ เพราะคุณของแก้วสามดวงนี้ นึ่ง พระพุทธเจ้าฮู้ดีฮู้ชอบ ด้วยพระองค์เองก่อนแล้วสอนผู้อื่นหื้อฮู้ต๋าม ถ้าหากว่าเปิ้นมีความฮู้แล้ว เปิ้นจะตั้งเป๋นโฮงเฮียน เป๋นวิทยาลัย เป๋นมหาวิทยาลัย ก็คงจะได้อยู่ แต่พระพุทธเจ้าเปิ้นบ่เอา ขอหื้อคนปฏิบัติต๋ามหลักธรรมของเปิ้นเต๊อะ อันเนี้ยเรียกว่าคุณของพุทธเจ้า ได้ฮู้ชอบด้วยธรรม ด้วยพระองค์เอง แล้วสอนหื้อผู้อื่นด้วย อันนี้คือคุณของพระพุทธเจ้า ครูบาอาจ๋ารย์ตี้สอนตึงวันตึงวันนี้ ยังบ่ใจ้มีบุญคุณเต๋มตี้เต๋มตางเตื้อ ยังมีเงินเดือนอยู่ ถ้าเงินเดือนบ่ขึ้น ก็ยังโวยวายอยู่ หรือว่าอยู่ภาคใต้สามจังหวัด โอนหนีกั๋นบ่เบอะบ่เบิง เพราะกั๋วถูกฆ่า อย่างพระพุทธเจ้านี่บ่กั๋ว บ่กั๋วถูกฆ่า เพราะมีใจ๋บริสุทธิ์ เพราะฉะนั้นพระพุทธเจ้าของเฮาจึงต๋ายด้วยหมดกรรม ด้วยหมดเวร อายุ 80 ปี๋ ได้ปรินิพพาน เพราะพระองค์เป๋นผู้ตี้มีบุญคุณกับจาวบ้านจาวเมือง พระพุทธเจ้าฮู้ชอบด้วยพระองค์เอง สอนหื้อผู้อื่น สอง พระธรรมย่อมสอนผู้ปฏิบัติไม่ให้ตกไปในที่ชั่ว อันเนี้ยคือธรรมะในตางพุทธศาสนา อันใดสอนหื้อฮบราฆ่าฟันกั๋น สอนหื้อเบียดเบียนกั๋น สอนหื้อมีแค้น ต้องฆ่าด้วยแค้น อันนั้นบ่ใจ้กำสอนของพุทธเจ้า สาม พระสงฆ์ผู้ปฏิบัติต๋ามหลักของพุทธเจ้าแล้ว สอนหื้อคนอื่นให้กระทำต๋ามด้วย อันนี้ว่าพระสงฆ์บ่มีก๋านจ้างกั๋น บ่มีเงินเดือน บ่มีเงินดาว คือปฏิบัติต๋ามหลักกำสอนของพุทธเจ้าแล้ว แล้วก็หื้อคนอื่นได้ปฏิบัติต๋ามด้วย อันนี้ว่าเป๋นพระสงฆ์ เนี่ย คุณมีอเนกอนันต์ วันหน้าตุ๊ลุงจะได้นำมาเสนอหื้อปี้น้องตังหลายแถม คุณของพระแก้วเจ้าตังสามประก๋าน พระพุทธเจ้าฮู้แล้วนำมาสอนคนอื่น สอง กำสอนนี้บ่หื้อตกไปในตี้ชั่วช้าสามานย์ สาม พระสงฆ์ผู้ปฏิบัติฮู้แล้วมาปฏิบัติ เมื่อปฏิบัติได้แล้วสอนคนอื่นแถม สืบต่อไป โดยบ่มีสินจ้างรางวัล ดังนี้เป๋นต้น วันนี้จะนำเอากำบ่าเก่ามาเสนอ หื้อปี้น้องผู้ฟังตังหลายได้ฟังแถม ได้เอาเรื่องขี้ควายไหลต๋ามน้ำ ไหลต๋ามหาง คือเปิ้นอู้หยังก็จู หยังก็อู้จูเนี่ย ขี้ควายไหลต๋ามหาง บ่ฮู้ว่าจะเป๋นของตั๋วสักเตื้อ เหมือนกับป๋า ป๋าตี้ขึ้นน้ำ อันนั้นคือป๋าเป๋น ป๋าต๋ายมันจะไหลล่องน้ำไปเรื่อยๆ ค้างตี้ไหนค้างตี้หั้น บ่ค้างตี้ไหนก็ไหลตรงน้ำ ป๋าตั๋วอื่นก็เก็บมาเป๋นกิ๋นอาหาร คนอย่างอี้นี่อยู่ไปวันๆ บ่ได้ทำประโยชน์อันใด เพราะฉะนั้นต้องเป๋นป๋าเป๋นตลอดเวลา นำมาเสนอ วันนี้จะนำเอากำตี้ว่า อย่าไปฮ้องตุ๊กิ๋นข้าว อย่าไปฮ้องเจ้าเข้าเมือง ขึ้นบ้าน อย่าไปฮ้องตุ๊กิ๋นข้าว ฮ้องเจ้าเข้าบ้าน เข้าเฮือน ฮ้องตุ๊กิ๋นข้าว ฮ้องเจ้าขึ้นเฮือน เพราะว่าเฮาเป๋นคนไพร่ ตุ๊เจ้ากิ๋นข้าวกับเฮาบ่ได้ ต้องดาขันโตกหื้อกิ๋นแถมขันนึ่ง แล้วมันเปือง เมื่อกิ๋นก็อย่าไปฮ้องเปิ้นกิ๋น ฮ้องตุ๊กิ๋นข้าว ฮ้องเจ้าขึ้นเฮือน เจ้าบ้านผ่านเมือง เอาเปิ้นเข้าบ้านเข้าเมืองมา เอาขึ้นหอขึ้นเฮือน ต้องเผ้วต้องผัด ต้องปฏิบัติหื้อมันงามมันดี ป๊นจากอันตรายต่างๆ เถิงเอาขึ้นเฮือนได้ สมัยบ่าเดี่ยวนี้ใค่ดัง เนี่ย เจิญเจ้าบ้านผ่านเมืองเข้าบ้านเข้าจอง ปิ้นว่ามันขึดตกตั๋ว ฮ้องตุ๊กิ๋นข้าว ฮ้องเจ้าขึ้นเฮือน บ้านของเฮามันบ่สมบูรณ์ตี้จะฮ้องเจ้าฮ้องนายขึ้นมาเฮือน ต้องเผ้วต้องผัดเหียก่อนเถิงจะขึ้นเฮือนได้ มันฮกมันเหี้ยอยู่หั้น เอาเคิ่นเปิ้นขึ้นมา มันบ่สบบ่สมศักดิ์ศรีของเปิ้น ก้าเฮาก้าเปิ้นนี้บ่ว่าหยัง แต่บริวารของเปิ้น บรมวงศานุวงศาของเปิ้น เปิ้นจะบ่ปอใจ๋ เปิ้นจะเขม่น เปิ้นจะบ่ยินดีกับเฮาอีกละ ใผก็ว่าอวดอะหยังหมู่เนี้ย มีวัดวัดนึ่งอยู่ในจังหวัดเจียงใหม่เนี่ย จะเจิญในหลวงเสด็จได้ 2 ปี๋ ต้นบ่าป๊าว ต้นบ่าม่วง ต้นบ่าลำไย ตี้มันเติ๊กมันเคิงอะ ได้ตัดหมด ได้ตัดได้รื้อปะตกปะเสี้ยง ปรับสถานตี้แถม ทั้งๆ ตี้เปิ้นมานั่งบ่เกิน 2 ชั่วโมง กำเดียวแต่อั้นน่ะ จ๋ำเป๋นได้ยืมโต๊ะตั่งม้านั่งเก้าอี้ ก่อนตี้เปิ้นจะไปนั้น บ่ใจ้นับได้นับไปไปเลย คนในฮั้วในวังเปิ้นไปเคลียร์พื้นตี้เหียก่อน อันใดดีตัด อันใดดีถม จ๋ำเป๋นจะต้องทำ คือทำหื้อมันอิด ทำหื้อเสียเวลา ทำหื้อเสียเงินเสียทองนัก เพราะฉะนั้น อยู่ธรรมดาก็อยู่อย่างธรรมดานั้น เปิ้นจะเสด็จไปไหนเปิ้นจะบอก แล้วมีคนมาเคลียร์พื้นตี้หื้อเฮา อันนี้จู่ๆ ไปเจิญเปิ้น บ่ใจ้ก้าว่าเจ้าอย่างเดียว บริวารของเปิ้น เปิ้นตวยมาแถม เปิ้นจะติหั้นตินี่ แตนตี้จะเป๋นเรื่องดีของเฮา คนแวดเนื้อแวดตั๋ว อิจฉาต๋าร้อน ว่าหื้อมักใหญ่ใฝ่สูง อะหยังหมู่นี้เป๋นต้น คนบ่าเก่าเปิ้นจึงว่าอย่างอั้น มันปดมันเปือง อย่าไปฮ้องตุ๊กิ๋นข้าว อย่าไปฮ้องเจ้าเข้าขึ้นเฮือน อันนี้มันเป๋นสิ่งตี้มันเกินก๋ำลังของเฮาก่อน ตี้จะต้องทำ แล้วก็มีคนวิพากษ์วิจารณ์ตวย ถ้าเปิ้นจะกิ๋นข้าว เฮาก็ต้องไปนิมนต์เปิ้นเป๋นจะเป๋นนะ อย่าไปฮ้องเปิ้นก๋างต้าก๋างตาง แล้วตี๋ตั๋วเสมอกับเปิ้น เอาตั๋วเสมอกับเปิ้น มันบ่ถูกต้อง เฮาเป๋นคนธรรมดาสามัญ เป๋นคนไพร่ แล้วเอาตั๋วไปตี๋กับเจ้าบ้านผ่านเมือง กำบ่าเก่าเปิ้นว่ามาเมินแล้ว เยียะหื้อตุ๊กอกตุ๊กใจ๋ อย่าไปมักใหญ่ใฝ่สูง อันเนี้ย กิ๋นก็หื้อได้กิ๋นเหมือนเปิ้น อย่าไปกิ๋นเหมือนเปิ้น ตานก็หื้อตานอย่างเปิ้น อย่าไปตานอย่างเปิ้น บ่ใจ้เปิ้นมาบ่ดายบ่ดาย เพราะว่าไปเจิญเปิ้นมาจากสำนักพระราชวัง สำนักในฮั้วในเวียง ในเจ้าในนาย ไปเจิญเปิ้นมาจะต้องเสียเงินเสียทองนักหนาปาป้าน มีกำนัก กำบ่าเก่า กำโบราณ ตี้เปิ้นว่าไว้ ตุ๊ลุงจะนำมาเสนอตึงวัน ตึงวัน ตึงวัน ใผมีกำบ่าเก่าบ่าแก่ บอกหื้อตุ๊ลุง แล้วตุ๊ลุงจะนำเอาออกอากาศ ตุ๊ลุงแปลได้ บ่เหมือนคนอื่น คนอื่นแปลนี่บ่ถูก แต่ตุ๊ลุงนี่แปลนี่มันถูก เพราะว่าเฮาเป๋นไพร่เป๋นธรรมดา บ่ดีฮ้องตุ๊กิ๋นข้าว บ่ดีฮ้องเจ้าขึ้นเฮือน มันจ๋ำเป๋นได้เผี้ยวได้ผัด จ๋ำเป๋นได้ดาขันโตกหื้อเปิ้นแถมติ้ง เพราะว่าจะไปฮ้องอย่างคนธรรมดานี่กิ๋นตวยกั๋นหั้น มันไปแถมอย่าง แต่ตุ๊เจ้านี่บ่ควรตี้ไปฮ้องเปิ้นมากิ๋น ถ้าเฮาเกียมไว้เต๋มตี้ไปนิมนต์เปิ้นมากิ๋น อันนั้นก็ไปแถมอย่าง อยู่บ่ดายบ่ดายนี่ก่ำลังกิ๋นข้าวอยู่ฮ้องเปิ้นมากิ๋น มันกิ๋นตวยบ่ได้ เพราะมีเพศต่างจากเฮา คนละเรื่อง เปิ้นบวชเปิ้นจะศึกษาเล่าเรียนพระธรรมวินัย แล้วนำมาปฏิบัติหื้อเถิงมรรคเถิงผล และตลอดเถิงพระนิพพาน บ่ใจ้ว่าคนธรรมดาเฮาสามัญชนนี่ขึ้นนิพพานบ่ได้ เข้านิพพานบ่ได้ ได้อยู่ พอปฏิบัติธรรมเต็มตี้เต็มตาง ก็เข้าสู่นิพพานได้อยู่ ขอหื้อมันถูกตี้ถูกตางว่าอั้นเต๊อะ ถ้ามันบ่ถูกตี้ถูกตาง มันก็ไปตึงตุ๊กตึงยาก ตึงบ่ถูกต้อง นี่ตุ๊ลุงได้นำมาเสนอ หื้อปี้หื้อน้องตังหลายฟัง ขอปันศีลปันปอน หื้อมีโจคมีลาภเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง